พี่น้อง อีหยังนี่ มาเบิ่ง มาเบิ่งซอยข่อยแน่นี่ พี่น้อง เจ้าเห็นข่อยบ่พี่น้อง ไสล่ะ สุพิตาอยู่ไสล่ะ โอ้ย นี่บ่ ป๊าด เฮ็ดไข่อึงลึงอยู่แท้นาง ป๊าด นี่เกือบบ่เห็น พี้เด้อ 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 พี่น้องเด้อ 6 กับ 7 เด้อ บ้านพักเสียงอีสานอุดรธานีเด้อพี่น้องเด้อ เปิดวงเปิดฤดูกาลแล้วจ้า เสียงอีสาน วันที่ 6 ซ้อมใหญ่ วันที่ 7 เปิดอย่างเป็นทางการค่ะพี่น้อง เบิ่งดูล่ะ เบิ่งดูล่ะ อิหยังนี่ หางบัตรลุ้นรับรางวัล ปื๊ด ได้รางวัลพร้อม เบิ่งไปนำ รับรางวัลไปนำบ่เดี๋ยวนี้นั่นน่ะ เปิดตัวรถแห่พร้อมดิ เปิดตัวรถแห่อีกต่างหากค่ะพี่น้องค่ะ ป๊าด มาเด้อ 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 หางบัตรหางตั๋ว รับรางวัลอีกพร้อม ผู้ใดมาก่อนซื้อบัตร อ้าย วันที่ 7 เปิดตัวรถแห่ เริ่มตั้งแต่ 5 โมงแลง แล้วก็เบิ่งหมอลำเปิดวงเสียงอีสานพร้อม ผู้ใดมาก่อนก็มาซื้อบัตร แล้วก็ลุ้นรับรางวัลครับ เฝ้ามาเด้อ โอ้ย เปิดตัวรถแห่ เฮาเริ่มตั้งแต่ 17 นาฬิกาเป็นต้นไป หรือว่า 5 โมงแลง พุ้นละ ฮอด ยาวฮอด 4 ทุ่ม แล้วก็ไหลใส่เปิดวงเสียงอีสาน เปิดฤดูกาล ป๊าด จังใดก็ขอฝากไว้แน่นะครับ กดไลค์กดแชร์บอกกัน บัตรหน้างาน 120 บาทเท่านั้น โอเค ปื๊ด อันผู้จัดการนบคือทองเส้นใหญ่แท้เนาะบัดนี้ อุ้ย โป้ดิ เบิ่งพี่น้องเพิ่นกำลังติดป้ายอยู่ค่ะพี่น้องค่ะ นะคะ อู้ ป้ายใหม่พร้อมเด้อ ป้ายใหม่พร้อมเด้อ มีผู้ใดแน่ก็ตามป้ายนี่แหละค่ะพี่น้องค่ะ 6 7 ตุลานี้นะคะ ป๊าด อาจารย์ข่อยก็มีฮะนี่นั่น อาจารย์โจโจ้ก็มีพี่น้อง อาจารย์โจโจ้กับพ่อใหญ่สาลี คู่กินของเฮาค่ะพี่น้อง อู้ อันนี้ภาพอาจสิบ่ชัดเนาะ เพราะว่ามันยับอยู่ยี่นะคะ โอ้ย พุ้นน่ะ ป้ายใหญ่เจินเทินพุ้นเด้นี่ อร่อยอิ่มคุ้มเต็มคำกับขนมปังโกเบตคือเก่าค่ะพี่น้องค่ะ นะคะ กำลังอันสิติดป้ายค่ะพี่น้อง มาเด้อ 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 6 7 ตุลาคมนี้นะคะ ที่บ้านพักเสียงอีสานอุดรธานี มาเด้อพี่น้อง มาเบิ่งการเปิดฤดูกาลของเฮาทีมงานเสียงอีสาน นำทีมโดยอีแม่นกน้อยอุไรพรของเฮานะคะ น้องแป้งณัฐธิดา แม่หญิงจักจั่นดาวไพร พระเอกของเฮาน้องมังกร น้องเข้มข้น น้องบุญหลงนะคะ น้องเบสการุณ โอ้ สาวสวยของเราก็มีนะคะ พี่ดอกอ้อนะคะ พี่น้ำพุนะคะ น้องข้าวจี่ น้องตาต้า น้องจินนี่ ปุ้ย ผู้ใดดีดาดา ไม่เห็นแบนแบนอยู่แท้ อันนี้คือเจ้าของผลงานเพลงนะคะ ทางฝันบ่ทันเคิงค่ะพี่น้อง ทางฝันบ่ทันเคิง น้องน้ำอ้อยนะคะ สวยหวานมากนะคะ ตอนนี้กำลังดัง ตอนนี้กำลังดัง เพิ่นกำลังเปิด ดังอีหลี ดังอีหลีนะคะ อันนี้ก็แม่แสงอรุณบุญยูนะคะ ข้อมูลมากไม่อยากรักนะคะ ฤดูกาลนี้เพิ่นจัดเต็มกับทีมงานเสียงอีสานนะคะ มาก้ำฝ่ายซ้ายเฮาพร้อมนะคะ น้องฟิล์มนะคะ น้องเบนซ์ น้องเทียวคัมภีร์ น้องไทม์นะคะ แล้วก็น้องตั้มอนันตชัย อุ้ย มีแต่ผู้หล่อๆ อันนี้พระเอกเฮาคือกันค่ะ พระเอกใหญ่เฮานะคะ น้องตั้มร้อยเกินนะคะ พระเอกน้อยเฮากะหลายผู้หลายคน มาที่บักแขวแล้วก็บักแว่นะคะ อันนี้น้องมาร์คธนเทพนะคะ น้องแว่ของเรานะคะ น้องชัดชน น่ารัก อุ้ย หล่อ เพิ่นเป็นพระเอกเด้ รอบนี้ก็มีนะคะ ตลกสาวของเฮาหลายผู้หลายคนนะคะ อันนี้น้องส้มโอค่ะพี่น้องคะ ส้มโอ โอโลเดียว โลเดียวหม่องใดเนาะ อันนี้เนาะ น้องโมสาวแต้เวทนะคะ บ่ธรรมดาเด้ โอ้ย แม่นหยังเนาะ มาไล่ตาคักแท้เนาะแม่เอ้ยนะคะ อันนี้แม่บัวตูมค่ะพี่น้อง อุ้ย หกตาเจ็ดตาพุ้น โอ้ย มันผู้ใดน่ะมาพึ่งบึ้งอยู่แท้วะที่นี่นั่น โอ้ย แม่โยโกะนะคะ แม่โยโกะ แม่นไผเนาะบัดนี้ อ้ายเกม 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 ตัวนี้อ้ายเกม จิรากร ตัวนี้นั่นนะ นะคะ โอ้ ทีมตลกสาวของเฮานะคะ บางท่านบางคนอาจสิบ่ได้อยู่ในป้ายเนาะพี่น้องเนาะนะคะ เพราะว่ามาหลังมาหลาเนาะ เออ มีไผแน่กะ ถ้าเบิ่งหน้าฮ้านหน้าเวทีเด้อพี่น้องเด้อ นะคะ ผู้สนับสนุนของเราก็ยังเป็นขนมปังโกเบต อิ่มคุ้มเต็มคำ ขนมปังโกเบตเหมือนเดิมค่ะทุกคนนะคะ เออ นี่ล่ะพี่น้อง เพิ่นบอกว่าหางบัตรหางตั๋ว มาเบิ่งมาชมวันที่ 6 วันที่ 7 ลุ้นรับรางวัลอีกพร้อมเด้อพี่น้องเด้อนะคะ มาเบิ่งแล้ว ลุ้นรับรางวัลนำกันค่ะพี่น้อง นี่ รวย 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 อ่ะ ผู้ใดบ่ทันได้ซื้อบัตรซื้อตั๋ว สามารถซื้อบัตรซื้อตั๋วกันได้เด้อพี่น้องเด้อนะคะ เบิ่งชมกันทางออนไลน์ก็ได้นำนะคะ หรือว่าทางกลุ่มปิดค่ะพี่น้องค่ะ ราคาบัตรราคาตั๋วก็ไม่แพงนะคะ เบิ่งตั้งแต่วินาทีแรกจนถึงวินาทีสุดท้ายพุ้นละ ซอดแจ้งไปนำกันค่ะพี่น้องนะคะ เดี๋ยวสิปักลิงก์ให้พี่ให้น้องได้เข้าไปสนับสนุนกันเด้อพี่น้องนะคะ ถือได้ว่าผู้ใดได้เบิ่งหัวน้ำนี่ โอ้ย นี่ละ รถทัวร์จักคันก็สิมาจอดไว้ เบิ่งตั้งแต่รถแห่พุ้น เออ รถแห่ก็มี ไลฟ์สดตั้งแต่รถแห่พุ้นละไป เออ ไลฟ์สดตั้งแต่รถแห่พุ้นละไปนะคะ เบิ่งรถแห่ของเฮาพร้อมนะคะ เราก็มีในรูปแบบของรถแห่กันด้วย รถแห่เสียงอีสานสิมาในรูปแบบใดนั่น คอยติดตามดูนะคะ วันที่ 6 วันที่ 7 ค่ะ เจอกันเด้อพี่น้องเด้อ